గట్టిగా చెప్పండు. జాతీయులు సమితిని కుదరదా నేను కోరుకున్న ప్రోగ్రామ్ అంతా దయచేసి పోరాటమ్మ మేము ఆ పాంకును మొగతో వరోవరం చేయంతో ఆ పాంక్ స్థితిలో సత్యకు ప్రకటించడంతో కళాకారు సమితిని మీరు అందబాటుతో మరో కళాకారులని మీరు సమితిని వాడిన గౌరవ చేయాలి. చిన్న వాళ్ళందరికీ నమస్కారం. నేను ఇలాంటి ప్రోగ్రామ్ ఎప్పుడు చూడలేదు, ఎప్పుడు చేయలేదు కూడా. మన గోడి ప్రోగ్రామ్ బయట వేరే ప్రోగ్రామ్ చేశాను కానీ మన ప్రోగ్రామ్ ఎప్పుడు చూడలేదు, చేయలేదు. గోడి ప్రోగ్రామ్ ನಾನು ಬಸ್ ಸ್ಟ್ಯಾಂಡ್ ಸೂಡುಮಕ್ಕೆ ಕ್ಲೀಮಾಗಿ ಗಿರೆ సందీప్ రామ్ భారత दूसरो ప్రోగ్రామ్ తీసారు మొత్తం కాబట్టి దేని గురించి నాకు బతాయి ఉడిసారు. సందీప్ రామ్ టీవీలో చూసారు కదా, లైవ్ లో పాడతానే
సుమలత